আল্লাহ হদ্দে, অ বন্দা, ঠিক তেমনি ভাবে তোঁয়ার হায়াতও এইল্যা। যেইল্যা নাকি আসমানত্তুন বৃষ্টি বর্ষণ অই জমিন উৎপাদনর শক্তি ফাইয়ে, ঠিক তেমনি ভাবে তোঁয়ার বাফর ফিডত্তুন এক ফোডা নাফাক ফানি তোঁয়ার মার রেহেমর মইধ্যে আল্লায় লই গেইয়ে। রেহেমর মইধ্যে আইয়নর ফরে জমিনে যেত্তে ফানি ফাইয়ে, জমিনে ফসল উৎপাদন গরি। তোঁয়ার মার রেহেমর ভিতর যেত্তে তোঁয়ার বাফর ফিডত্তুন এক ফোডা নাফাক ফানি তোঁয়ার মার গর্ভত গেইয়ে, এই গর্ভর ভিতরে আমি আল্লায় এক ফোডা নাফাক ফানি ইবারে কেন ভাবে লালন ফালন গইর্গি, কিভাবে কুদরতর সিস্টেমে আঁই এডে সাজাইয়ি চঅ। এক ফোডা নাফাক ফানি, যেই ফানি শরীলত্তুন বাইর অইলে উজু বানাইলেও ফাক নয়, আগাগুড়া শরীল ধুই ফেলা ফরে দে, গোসল গরা ফরে দে, গোসল ফরজ অই যাগই। এইল্যা হদিন নাফাক ফানিত্তুন আমি আল্লায় তোঁয়ারে সৃষ্টি গইর্গি, তুঁই কি লইয়েরে অহংকার গর? তোঁয়ার শুরু যদি চাইতো চঅ, এক ফোডা নাফাক ফানি, শেষ চাইতো চাইলে তোঁয়ার উগ্গা মেডির গর্ত, কবর বাদে আর কিছু দেহা ন যার। আল্লাহ হদ্দে, বন্দা, তোঁয়ার বাফর ফিডত্তুন এক ফোডা নাফাক ফানি, ইবা যেত্তে নাকি তোঁয়ার মার রেহেমত গেইয়ে, আমি আল্লায় ওই মার রেহেমর ভিতরে তিন অন্ধকারের ভিতরে এক ফোডা নাফাক ফানি ইবারে স্থানান্তর গরি দিই। সুবহানাল্লাহ। কিভাবে? يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث। তিন অন্ধকারের ভিতরে আল্লাহ হদ্দে আঁই ওই এক ফোডা নাফাক ফানি ইবারে এডে লই গেইয়ি। ইয়া মানে আসমানত্তুন বৃষ্টি ফরি জমিনর ফেডত গেইয়ে দে ইয়া। আবার শুধু লই গেইয়ে দে নয়, ثم جعلناه نطفة في قرار مكين। আঁই আল্লায় ওই এক ফোডা নাফাক ফানি ইবারে নির্দিষ্ট স্থানর মইধ্যে স্থানান্তর গইর্গি। ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله أحسن الخالقين। আল্লাহ পাক পরওয়ারদিগারে আলম ওই বাফর ফিডত্তুন এক ফোডা নাফাক ফানি মার রেহেমর ভিতর, গর্ভর ভিতর, তিন অন্ধকারের ভিতরে লই গেইয়ে। তিন অন্ধকারের এক অন্ধকারি দে ফেডর অন্ধকারি, দ্বিতীয় অন্ধকারি রেহেমর অন্ধকারি, তৃতীয় অন্ধকারি রেহেমর ভিতরে আরো এক্কান ফর্দার ভিতরে এক ফোডা নাফাক ফানি ইবারে লই যাই আল্লাহ হদ্দে, অ বন্দা, আঁই তোঁয়ারে কেন সুন্দর গরি সাজাইয়ি চঅ। এমন এক্কান আকৃতি দান গইর্গি দে পৃথিবীর মইধ্যে যত প্রাণী বানাইয়ি, যত মানুষ বানাইয়ি, যত সৃষ্টি জগৎ আমি আল্লায় বানাইয়ি, সবচেয়ে উজ্জ্বল, সবচেয়ে সুন্দর আকৃতি দিয়েরে বানাইয়ি দে আঁই মানুষ জাতিরে। সুবহানাল্লাহ। হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম অইতে লইয়েরে এই ফইয্যন্ত এবং কিয়ামত ফইয্যন্ত মানব জাতির এই ধারাবাহিকতা, বকায়ে নসলে ইনসানি, মানব জাতির ধারাবাহিকতা ইয়ান বাকি তাইবাল্লাই যুগে যুগে আল্লায় একের পর এক ধারাবাহিকভাবে মানুষ অলরে দুনিয়াত ফাটার। মানুষ অলরে দুনিয়ার মইধ্যে আল্লায় ফাটার দে, খেলাধুলা হাই, হনো বতে হায়াত্তান হাডাইয়েরে দুনিয়াত্তুন যাইবল্লাই নয়, বরং এই ক্ষণস্থায়ী দুনিয়ার হায়াত ইয়ানরে ফুঁজি গরি, ইয়ানরে হাজত লাগাই, চিরস্থায়ী হায়াতরে উজ্জ্বল গরন, সুন্দর গরন। মানুষর হায়াত যিয়ান আছে, হয়গ্গুয়া নিঃশ্বাস একত্রিত অইলে ইবারে হয় দে হায়াত। হয়গ্গুয়া নিঃশ্বাস একত্রিত অইলে ইবারে হয় দে মানুষর হায়াত। এতল্লা উগ্গুয়া নিঃশ্বাস যদি মানুষ ফেলাইয়ে দে ইবা লইত ন ফাইল্লেও মরা, লইয়ে দে ইবা ফেলাইত ন ফাইল্লেও মরা। মানুষর হায়াত ন টিকে। আল্লাহ পাক রব্বুল আলামিন এই মানব জাতিয়ে হায়াত যিয়ান ব্যবহার গরের, ইয়ানর উগ্গুয়া উদাহরণ দিয়েরে কোরআন শরীফর মইধ্যে বুঝাইয়ে। কিয়ল্লাই? যাতে ইতারা এই দুনিয়ার হায়াত ইয়ানরে আসল হায়াত মনে ন গরে, এই জীবন ইয়ানরে আসল জীবন মনে ন গরে। সামনে আসল জীবন অপেক্ষমান, অফুরন্ত হায়াত, পরকালর হায়াত যিয়ান আছে, ইয়ানই মানুষর আসল হায়াত। এই হায়াত যিয়ান আছে, দুনিয়ার ইহকালীন যিয়ান হায়াত জীবন আছে, সময় আছে, ইয়ান অইয়্যে দে আল্লায় কিছুদিনল্লাই মানুষরে দিয়ে। এতল্লাই যার আগে ফরে না, মাঝদির হাঁ, ইবা হাঁ হোয়া ন যায়। যার আগেও না, ফরেও না। আগেও ন আছিলাম, ফরেও ন থাইক্কুম। তো মাঝদির তাহানি ইয়ানরে আসল তাহানি ন হয়। আঁরার দেশত হয় দে, হয় দে যাইয়ুম আর আইস্যুম। এক্কা গরি সাতকাইন্যা যাইন্যি তুই ইয়ত বয়। এই যাইয়ুম আইস্যুম। হ্যাঁ, ন হয়? এই যাইয়ুম আইস্যুম হয় দে হঁত্তে, গেইয়্যে দে জাগা ইয়ানর মইধ্যে আগে ন আছিল, আবার যাইমত্তর আই যাইবোই, ন থাইবো। এই এক্কা গরি গেইয়্যে দে ইয়ানরে যেন মানুষ তাহানি ন হয়, ঠিক দুনিয়ার হায়াত ইয়ান অইলে আগেও না, ফরেও না, এই মাঝদি অল্প হাঁ, ইবারে বাস্তব হাঁ ন হয়। বাস্তব হাঁ হয় দে হন্নুয়া, ওই হায়াতরে, যেই হায়াতর সূচনা শুরু আছে দে শেষ নাই। এই হায়াত ইবারে হয় দে আখেরাতর হায়াত। আল্লায় কোরআন শরীফর মইধ্যে হায়াতর, মানুষর দুনিয়ার হায়াত ইয়ানর উগ্গুয়া উদাহরণ দের। إنما مثل الحياة الدنيا كماء أنزلناه من السماء فاختلط به نبات الأرض مما يأكل الناس والأنعام حتى إذا أخذت الأرض زخرفها وازينت وظن أهلها أنهم قادرون عليها أتاها أمرنا ليلا أو نهارا فجعلناها حصيدا كأن لم تغن بالأمس كذلك نفصل الآيات لقوم يتفكرون. إنما جزئی نیست۔ ইয়ানই বাস্তব। مثل الحياة الدنيا। আল্লাহ পাক পরওয়ারদেগারে আলম বন্দারে যেই দুনিয়ার মইধ্যে হায়াত দিয়েরে ফাটাইয়্যে, হায়াত ইয়ানর এক্সাম্পল, দৃষ্টান্ত, উদাহরণ, মেসাল, নমুনা। كماء, ওই ফানির মতো, أنزلناه من السماء, যেই ফানি আল্লায় আসমানত্তুন জমিনত ফাটাইয়্যে। জমিনত যেত্তে দীর্ঘদিন বিষ্টি ন অয়, জমিন ইয়ান মরি যাগই, ফুয়াইয়েরে ফাডি যাগই। এবার যেত্তে বিষ্টি ফরে, জমিন ইয়ান আস্তে আস্তে তরুতাজা অয়, উৎপাদনর শক্তি জমিনে ফায়। এত্তুন এবার উৎপাদন অয়। কি উৎপাদন অয়? হদিন উৎপাদিত জিনিস ইন মাইনষে হায়, আর হদিন উৎপাদিত জিনিস ইন গরু ছঅলে হায় জমিনত্তুন। খেত্তে যিন আছে ইন হনে হায়? ইন গরু ছঅলে হায় দে। আর আলু, বাইয়ন, মরিচর দিন ইন মাইনষে হায়। ইন আল্লায় বুঝার দে মাইনষর হায়াতরে। হদ্দে হুজুর, আঁরার হায়াতল্লা, খেরল্লা, গরু ছঅলল্লা কি? ইন আল্লায় বুঝাই দিবো ফরদি কেন দে। فاختلط به نبات الأرض। আসমানত্তুন যেত্তে বৃষ্টি বর্ষণ অইয়্যে, জমিন ইয়ান তরুতাজা অইয়্যে, বলগি অই। এবার এত্তুন বিভিন্ন প্রকারর উৎপাদনর জিনিস, হদিন আছে দে মাইনষে হায়, আর হদিন গরু ছঅলে হায়। حتى إذا أخذت الأرض زخرفها। যেত্তে জমিনর মইধ্যে ফসল পরিপূর্ণভাবে যেত্তে জাঁকজমকপূর্ণ অইয়েরে ফসল উৎপাদন অয়, زخرفها أي بهجتها, যেত্তে জমিনে পরিপূর্ণ জাঁকজমকপূর্ণ ফসল তৈরি গরি দে, وازينت, দেইতেও সুন্দর লাগে। এনে কি সুন্দর ফল ধইরগে দে, লটকি লটকি থাইক্কে, চাইতে চাইতে মনে হয়। যিবায় গইরগে খেতি, ইবায় এন্ন খুশি অইয়্যে দে। এক গজা মাইনষরে হঅর দে, ওডা দোয়া গরিস, এবারত অইলেও কিছু ফইসা ফাইয়ুম। আঁত্তু টিঁয়া ফাঁজ্জন যিয়ত টিয়ত খুঁজর যে, যার যার এক্কান 25-26 আছে, বুইজ্জস? তর টিঁয়া শুধু এক বাজারত লই যাইতে অইবো, দি ফেলাইয়ুম বেডা। আবার আঁর কুলর মহতুম সাবরে যেত্তে দেইক্কে, হুজুররেও চা-তা হাবাইয়েরে শুধু দোয়া লদ্দে, হুজুর এক্কা দোয়া গইল্লে অইবো, কিয়ল্লা? আল্লাহ দিলে অনরার দোয়ায় ফল খেতি এক্কান গইরগি দে, ইন এন নঅ ধইরগি দে, চোখ দিলে চোখ ফিরাইতে মনে নঅ হয়। আসরর ফরে যাই যাইয়েরে চাই গই আরো খেতি ইয়ান। ইবা মনে গইরগি দে, এই জমিনে উৎপাদিত খেতি যিয়ান আছে, ইয়ান ইবা পরিপূর্ণভাবে ইবার আয়ত্তত আইগিয়ই, এহন শুধু টিঁয়া ভরিবো দে। وظن أهلها, ওই খেতির মালিকে ধারণা গইরগে দে, أنهم قادرون عليها, ইবায় খেতি ইয়ানরে পরিপূর্ণভাবে গ্রহণ গরি ফেলাইয়্যে। ইবায় খেতি ইয়ানর উৎপাদিত জিনিস ইন উপভোগ গরিবার স্বয়ংসম্পূর্ণ মালিক অই গিয়্যে, এইল্লা মনে গইরগে। কিন্তু যেদিন ফল ছিঁড়িবো প্রথমবার, ইয়ার আগর দিন অইতে ইতার ব্যস্ততা, হতন ভ্যানগাড়ি ঠিক গরে, হতন ঠেলাগাড়ি ঠিক গরে, হতন লেই তোয়ার, হতন বস্তা তোয়ার, কিয়ল্লাই? বাজারত লই যাইয়েরে ফল বেচিবল্লাই। কিন্তু আল্লার হুকুম অইয়্যে দে তার বিপরীত। যেই দিন ফল ছিঁড়িবো, ইয়ার একদিন আগদি অইতে এমন ভাবে ঘূর্ণিঝড়, এমন ভাবে বাতাস, এমন ভাবে মুষলধারে বৃষ্টি আরম্ভ অই গিয়্যে। খেতি গরিগিয়ে দে জাগা ইয়ানত্তুন খেতি সহ খেতির ঘিরা বেড়া আছিল দে বেগ্গিন ফানিয়ে বাই লই গিয়্যই। এমন ভাবে ঘূর্ণিঝড়ে খেতি ইয়ানরে নষ্ট গরি দিয়ে দে, হন জাগাত খেতি ইয়ান গরিগিয়ে ইয়ানর হনো নাম নিশানা ফইয্যন্ত বাকি নাই। এইল্লা অইত ফারে না নঅ ফারে? أتاها أمرنا ليلا أو نهارا فجعلناها حصيدا كأن لم تغن بالأمس كذلك نفصل الآيات لقوم يتفكرون। আল্লাহ পাক পরওয়ারদিগারে আলম হঠাৎ গরি রাতিয়া হনো এক টাইমত অথবা দিনর হনো এক টাইমত এমন ভাবে ঘূর্ণিঝড় বাতাস এবং মুষলধারে বৃষ্টি দিয়ে দে, খেতি সহ খেতির সমস্ত নিশানা বেগ্গিন উড়াইয়েরে লই গিয়্যই। খেতির মালিকে হাঁদি হাঁদি তার ফরদিন যাইয়েরে হঅদ্দে, কিরে, গত হালিয়া খেতি হন্নত আছিল, ইয়ান তো তোয়াই নঅ ফারি। আল্লাহ হঅদ্দে, كذلك نفصل الآيات، كذلك نفصل الآيات لقوم يتفكرون। আল্লাহ হঅদ্দে, অ বন্দা, ঠিক তেমনি ভাবে তোঁয়ার হায়াতও এইল্লা, যেইল্লা নাকি আসমানত্তুন বৃষ্টি বর্ষণ অই জমিন উৎপাদনর শক্তি ফাইয়্যে, ঠিক তেমনি ভাবে তোঁয়ার বাফর ফিডত্তুন এক ফোডা নাফাক ফানি তোঁয়ার মার রেহেমত মইধ্যে আল্লায় লই গেইয়ে। রেহেমত মইধ্যে আইয়নর ফরে জবিনে যেত্তে ফানি ফাইয়ে, জবিনে ফসল উৎপাদন গরিগি। তোঁয়ার মার রেহেমর ভিতর যেত্তে তোঁয়ার বাফর ফিডত্তুন এক ফোডা নাফাক ফানি তোঁয়ার মার গর্ভত গেইয়ে, এই গর্ভর ভিতরে আমি আল্লায় এক ফোডা নাফাক ফানি ইবারে কেন ভাবে লালন ফালন গরিগি, কিভাবে কুদরতর সিস্টেমে আঁই এডে সাজাইয়ি চঅয়া। এক ফোডা নাফাক ফানি, যেই ফানি শরীলত্তুন বাইর অইলে উজু বানাইলেও ফাক নয়, আগাগুড়া শরীল ধুই ফেলা ফরে দে, গোসল গরা ফরে দে, গোসল ফরজ অই যাগই। এইল্যা হদিন নাফাক ফানিত্তুন আমি আল্লায় তোঁয়ারে সৃষ্টি গরিগি, তুঁই কি লইয়েরে অহংকার গর? তোঁয়ার শুরু যদি চাইতো চঅ, এক ফোডা নাফাক ফানি, শেষ চাইতো চাইলে তোঁয়ার উগ্গা মেডির গর্ত কবর বাদে আর কিছু দেহা ন যার। আল্লাহ হদ্দে বন্দা, তোঁয়ার বাফর ফিডত্তুন এক ফোডা নাফাক ফানি, ইবা যেত্তে নাকি তোঁয়ার মার রেহেমত গেইয়ে, আমি আল্লায় ওই মার রেহেমর ভিতরে তিন অন্ধকারের ভিতরে এক ফোডা নাফাক ফানি ইবারে স্থানান্তর গরি দিই। সুবহানাল্লাহ। কিভাবে? يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث. তিন অন্ধকারের ভিতরে আল্লাহ হদ্দে আঁই ওই এক ফোডা নাফাক ফানি ইবারে এডে লই গেইয়ি। ইয়া মানে আসমানত্তুন বিষ্টি ফরি জবিনর ফেডত গেইয়ে দে ইয়া। আবার শুধু লই গেইয়ে দে নয়, ثم جعلناه نطفة في قرار مكين. আঁই আল্লায় ওই এক ফোডা নাফাক ফানি ইবারে নির্দিষ্ট স্থানর মইধ্যে স্থানান্তর গরিগি। ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله أحسن الخالقين. আল্লাহ পাক পরওয়ারদেগারে আলম ওই বাফর ফিডত্তুন এক ফোডা নাফাক ফানি মার রেহেমর ভিতর, গর্ভর ভিতর, তিন অন্ধকারের ভিতরে লই গেইয়ে। তিন অন্ধকারের এক অন্ধকারি দে ফেডর অন্ধকারি, দ্বিতীয় অন্ধকারি রেহেমর অন্ধকারি, তৃতীয় অন্ধকারি রেহেমর ভিতরে আরো এক্কান ফর্দার ভিতরে এক ফোডা নাফাক ফানি ইবারে লই যাই আল্লাহ হদ্দে, ও বন্দা, আঁই তোঁয়ারে কেন সুন্দর গরি সাজাইয়ি চঅয়া। এমন এক্কান আকৃতি দান গরিগি দে পৃথিবীর মইধ্যে যত প্রাণী বানাইয়ি, যত মানুষ বানাইয়ি, যত সৃষ্টি জগৎ আমি আল্লায় বানাইয়ি, সবচেয়ে উজ্জ্বল, সবচেয়ে সুন্দর আকৃতি দিয়েরে বানাইয়ি দে আঁই মানুষ জাতিরে। সুবহানাল্লাহ। এন সুন্দর গরি আঁরার শরীল ইয়ান বানাইয়ি দে। এডে যিয়ান যিয়ত প্রয়োজন ইয়ত দিয়ে দে। আর নইলে চঅ না, নাক্কুয়া যদি এরে রানর গোড়াত দিলে, চোক্কুন যদি কেঁইলর এডা হদি দিলে, এক গরাস ভাত খাইতে হদিন কেয়ামত অইবো। বাঁশনে নাকি আলাই গেইয়ে নে আলাই ন যায়, ইয়ানর লাই গরাস উগ্গুয়া ধরি একবার রানর গোড়াত আনা ফরিবো, চা চাই। আবার হনো কেঁডা তেডা আছে নে ইয়ান দেহাইবল্লা কেঁইলর গোড়াত আনা ফরিবো। আবার খাইবল্লাই এডে আনা ফরিবো। ও বন্দা, তুঁই এক গরাস ভাত খাইতে তোঁয়ারত্তুন অনেক হষ্ট যাইবো। আবার চঅ, আতর এডা হদি আছে কেঁচিয়া, ন? ইন্দি আছে না? কিয়া? ভাতর মইধ্যে আতিক্কে যদি এক্কা বেকুয়াইশ্যা চুল দেহা গেলে মানুষ গরম অই যাগই দে না? বউঅল্লাই ঘরত যা চাইতে রাজি। কিয়া? চুল জাতীয় জিনিস যিন আছে, ভাতত ফেললে মাইনষত্তুন শক লাগে। তো যদি আতর এডা হদি না, এডা হদিও কেঁচ দিলে, এহন ভাতর গরাস মারিবার সমত এডে কেঁচি যদি দাঁতে মারে, আর আতিক্কে টানিত ফারিবো না? ইয়ের ডইল্যা মিক্কা লাগিবো। কিরে ভাত খাইদ্দে না চুল খাইদ্দে? দেইক্কো নি? এতল্লা ইন্দি দিয়ে ইন্দি। ইন প্রত্যেকখান জিনিস। لقد خلقنا الإنسان في أحسن تقويم. আল্লাহ হদ্দে মানুষর সৃষ্টি গরিগি দে এমন সুন্দর আকৃতিতে, পৃথিবীর মইধ্যে এইল্যা সুন্দর আকৃতি আর হনো সৃষ্টি আঁই ন বানাই। সন্তান দুনিয়াত আইস্যে, জবিনে ফসল উৎপাদন গরিগি। এবার আস্তে আস্তে ওই খেতির মালিকে যেন ঘিরা বেড়া দের, গরু অলি হাই ন ফারে ফান, আবার ফুকে তুকে ধইল্লে ওষুধ টষুধ বিষ-টিষ মারের। ইয়ো সন্তান যেঁত্তে দুনিয়াত আগমন গরিগি, ইতারেও মাঝে মইধ্যে ঠান্ডা ডিস্টার্ব গরে, মাঝে মইধ্যে গরমে ডিস্টার্ব গরে। ঠান্ডা ডিস্টার্ব গইল্লে হদ্দে নিউমোনিয়া ফান লার, গরমে ডিস্টার্ব গইল্লে গা জ্বর উইট্টে ফান লার। এবার বাফে কেন গরে, ইতারে হাসপাতালে হাসপাতালে দুঁরায়। হাসপাতালত যাইয়েরে চিকিৎসা গরে। আবার ফোয়া ইবারে লালন পালন তো গরের ঠিক আছে, যেঁত্তে দুনিয়ার মইধ্যে আগমন গরিগি আস্তে আস্তে বড় অর, এক একজনে এক এক্কান আশা গরের। হদ্দে আঁর ফোয়ারে আঁই মিলিটারির মইধ্যে ভর্তি গরাইয়ুম, আর্মি সেনাবাহিনী বানাইয়ুম। দাদা হদ্দে আঁর নাতিরে আঁই হাফেজে কোরআন, আলেমে কোরআন বানাইয়ুম। নানা হদ্দে আঁর নাতিরে আঁই সাংবাদিক বানাইয়ুম। মোটামুটি এক একজন এক এক্কান হদ্দে। ইতে যে হইয়্যে এবার ফল বেচি, তোরা টিঁয়া দে, এক্কান ফালং লইয়ুম, তোর টিঁয়া তোরে দি ফেলাইয়ুম। এইল্লা বিভিন্ন আরজুনা গরে না? ইয়ো দুনিয়াত সন্তান মানুষ আগমন গরনর ফরে বিভিন্নভাবে বিভিন্ন ডইল্লা কি গরে? আরজু গরে, আঁই এন বানাইয়ুম, এন বানাইয়ুম, এন বানাইয়ুম। কিন্তু যেঁত্তে নাকি সন্তান লালন পালন অই গেইয়ে, বড় অই গেইয়ে, এইচএসসি ফরীক্ষা দি ফেলাইয়ে, ইন্টারত ভর্তি অই গেইয়ে, honours masters complete গরি বিসিএস ক্যাডার অই গেইয়ে, বাফে হদ্দে এবার বই বইয়েরে মাসে মাসে টিঁয়া গইন্যুম দে, সরকারি চঁরি ফাইলে মাসে 3 লাখ টিঁয়া, 4 লাখ টিঁয়ার দরে বেতন হাইয়ুম দে। আঁর লাই আর হন আছে? সুযোগে ফাইলে নইলে মেম্বরিত থিয়াই যাইয়ুম মুই। টিঁয়ার অভাব আছে না? সরকারি চঁরি অই গিয়ই, ফোয়ায়ো ভাইভা ফরীক্ষাত টিকিয়েরে বেগ্গিন কমপ্লিট অইয়ে। ব্যাগ ট্যাগ লইয়েরে হঅর সোঅর লই রেডি অইয়ে যারগই, হডে? ঢাহা অফিসত। এই চঁরি শুরু অইবো দে, জানুয়ারির 1 তারিখত্তুন শুরু অইবো দে। ডিসেম্বরর 31 তারিখ, 31st night, এই রাইত ইবার মইধ্যে যারগই। এদিন গাড়ি ঘোড়া এক্কা বেশ দিবো, যাদ্দে আঁসা। বাফেও হদ্দুর বাড়াই দিয়ে, মায়েও হদ্দুর বাড়াই দিয়ে। এত্তুন বাড়াই দিয়ে আইয়েরে সাতকাইন্যা জুমা মসজিদর ইন্দি চার দোয়ানত বই বই বাফে গফের, ওডো, শুধু এক্কান মাস অপেক্ষা গর দেবি, আল্লাহ দিলে টিঁয়া ফাটাইবো, গইন্যুম দে। এত্তুন ঘরত আই ন তরে হঠাৎ গরি বাফর মোবাইলর রিংটোন বাজি উইট্টে। দেহেদ্দে ফোয়ার নম্বরত্তুন কল। বাফে হদ্দে, আঁর ফোয়া এত চরে কেনে ফোঁছিল গই? তাড়াতাড়ি মোবাইল রিসিভ গরি গিয়ে দেহা যাদ্দে ওইডা হদি কান্নার আওয়াজ, উজর শুরু অই গিয়ে, বেগ্গুনে মানুষ কান্নাহাটি শুরু গরি দি। বাফে হদ্দে, কেন অইয়ে, কেন অইয়ে? উগ্গা অপরিচিত মাইনষে হদ্দে, এই মোবাইলর মালিক এই মাত্র পটিয়া বাইপাসত এক্সিডেন্ট গরি ইবা মারা গিয়ে। حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا. যেইল্লা নাকি খেতিত্তুন উৎপাদিত ফসল ছিড়িবার আগদি ঘূর্ণিঝড়ে খেতির অস্তিত্ব ন টিকায়, ঠিক তেমনি ভাবে মানুষ দুনিয়ার মইধ্যে আইয়েরে যেদিন চাকরি শুরু গরিবো, চাকরিত যাইবার টাইমর মইধ্যে এক্সিডেন্ট অইয়েরে তো দুনিয়াত্তুন যনর সম্ভাবনা আছে। এতল্লা আল্লাহ হদ্দে এই দুনিয়ার হায়াত ইয়ান অইয়ে দে বেশি অনিশ্চিত হায়াত। ইয়ানর হনো ভ্যালু নাই, গ্যারান্টি নাই। এই হায়াত ইয়ান লইয়েরে হনোদিন অহংকার ন গরিবা, হায়াত ইয়ান লইয়েরে হনোদিন ফখর ন গরিবা, কিবির অহংকারী ন গরিবা। আল্লাহ হদ্দে দলে দলে আঁই যুগে যুগে মানুষর ধারাবাহিকভাবে মানুষ অন ফাটাইদ্দে কিয়ল্লাই? দুনিয়ার হায়াত ইয়ানরে ফুঁজি গরি পরকালর হায়াতরে উজ্জ্বল গরিবল্লাই, সুন্দর গরিবল্লাই। যদি হনো বতে হাডাইয়েরে গেলে আল্লাহর হাঁছে ধরা হাইবা, আর যদি গরিয়েরে যাইতে গিয়ে দে দুনিয়ার ভিক্ষুক আল্লাহর হাঁছে গ্রহণযোগ্যতা ফাইবো দে হঁত্তে? যদি জানুয়ে তলমূল নিজে দুই জানু বিছাইয়েরে আরেকজনর সামনে বইয়েরে যদি উস্তাদ বানাই অর্জন গইল্লে, ওই এলম ইন অইয়ে দে আল্লাহর হাঁছে গ্রহণযোগ্য এলম। নিজে নিজে ফণ্ডিত অইলে বেশি মুশকিল। নিজে নিজে ফণ্ডিত অইলে, নিজে ফণ্ডিত অইয়েরে নিজেও গুমরা অইবো, ফুরা জাতিরে পথভ্রষ্ট বানাইবো। ফুরা জাতিরে। এতল্লা আল্লাহর পয়গাম্বর বয়ান ফরমার, ও আঁর উম্মত, আছে, হায়াত ইয়ানরে খেলাধুলার জিনিস ন বানাইবা। এই হায়াত ইয়ানর মইধ্যে, অল্প হায়াত ইয়ানর মইধ্যে হেদায়তর উঅর টিকি থাইবল্লাই আঁই নবী তোঁয়ারার হাছে দুয়া জিনিস রাহি যাইর। تركت فيكم أمرين لن تضلوا ما تمسكتم بهما كتاب الله وسنة رسولي. وحديث رسولي ন, سنة رسولي. রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদ্দে, নিজে পথভ্রষ্ট ন অইবা হনোদিন, যদি আল্লাহর কোরআন এবং নবীর আদর্শ, নবীর সুন্নাহ যিন আছে, ইনরে যদি তোঁয়ারা মজবুত গরি ধরগিয়ো দে। কিয়া? হয়তো যুগে যুগে মানুষ হদুন এন থাইবো দে, ইতারার হাম অইয়্যে দে শুধু মানুষ অলর মাঝে বিভ্রান্তি সৃষ্টি গরি, ইমান্নান হনো মতে হারি লইতে লইবো। ফঅরি আঁত্তু বারা ডঁর, জুব্বা আর ইবাত্তু বারা আরো দামি, ভাষা টাষা আরো স্মার্ট। শুধু এক ভাষা নয়, হয়েক ভাষা জানে। কিন্তু প্রকৃতপক্ষে যাইয়েরে এই জাতিয়ে যেত্তে মানুষ ইবার মিক্কা ঝাঁপ দিবো, দেহা যাইবো দে অনেক সময় আল্লাহ যদি নারাজ অই যায়, এই একজনর হারনে হাজার হাজার মানুষ পথভ্রষ্ট অই যাইবো। একজনে হাজার মানুষ গুমরা গরি ফেলাইবো। বড় বুজুর্গ, আল্লাহ নারাজ অইলে এডে গরিবে কি? গত পরশু ইয়া কোরআন শরীফর এক জাগাত আইস্যে দে ইয়া। বনি ইসরাইলর উগ্গা বড় বুজুর্গ, নাম অইয়্যে দে বলআম ইবনে বাউরা, মুস্তাজাবুদ দাওয়া। আল্লামা জালালউদ্দিন সুয়ুতী রহমতুল্লাহি আলাইহি হঅদ্দে, وهو من علماء بني إسرائيل। ইবা বনি ইসরাইলর উগ্গা বড় আলেম অলত্তুন আলেম, নাম অইয়্যে দে বলআম ইবনে বাউরা, বড় বুজুর্গ। মুস্তাজাবুদ দাওয়া মানি ইবা জমিনত বইয়েরে আত তুলি যে হনো দোয়া গইল্লে সাথে সাথে আল্লাহ ইবার দোয়া ইয়ান কবুল গরে। এইল্লা উগ্গা মানুষ। মুসা আলাইহিস সালামে যেত্তে কওম আমালেকাল্লা যুদ্ধ গরিবো হইয়্যে, জিহাদ গরিবো হইয়্যে, পৃথিবীর সমস্ত বেঈমান কাফের অল, মুসলমান অল, ইসলামর শুধু উগ্গা শব্দরে এহন বেশি ভয় গরে, ইবা অইয়্যে দে জিহাদ। ইবা কি? জিহাদ। জিহাদ মানি সন্ত্রাস নে? না, জিহাদ মানি সন্ত্রাস নয়। সন্ত্রাস দমন গরনর সর্ব উত্তম ব্যবস্থার নাম অইয়্যে দে জিহাদ। যেত্তে কওম আমালেকাল্লা জিহাদ গরিবো হইয়্যে, এই যেই গুষ্টিল্লাই মুসা আলাইহিস সালামে জিহাদ গরিবো হইয়্যে, গুষ্টি ইবার কিছু নেতা কেতা বলআম ইবনে বাউরার হাছে আইস্যে। আইয়েরে হঅদ্দে, ও মুসা অদ্দে মুসার সঙ্গী হদুন বলে আঁরাল্লা যুদ্ধ গরিবো বুলি হঅর। তুঁই এক্কা গরি আল্লাহর হাছে, তুঁই তো যে হনো দোয়া গইল্লে আল্লাহ কবুল গরে, তুঁই এক্কা গরি মুসা অদ্দে মুসার সঙ্গী অলর বিরুদ্ধে বদদোয়া গরি দো। বলআম ইবনে বাউরা হঅদ্দে, ইন কি হঅস? ইবা নবী। আঁই নবীল্লা বদদোয়া গরিত ফারিম নাকি? আঁরাল্লা বাজি বাজি ফিরল্লা মস্কারি আছে না তো? ইন হঅস কি তুই? যেত্তে বেশি জোর গরে, হঅদ্দে তইলে ঠিক আছে, আঁই ইস্তেহারা গরি চাই। বলআম ইবনে বাউরা ইস্তেহারা গরি। এডে ইস্তেহারার মইধ্যে উইট্টে দে, ইবায় আল্লাহ ইবারে জানাই দিয়ে দে, জিন্দেগিত এই ভুল হাম ন গরিস। এই ভুল হাম ন গরিস। ইয়ার ফরে ইতারা আবার আইস্যে। আইয়েরে হঅদ্দে, হুজুর, দোয়া গরিবা না? হঅদ্দে, না, না, ইন আঁর দ্বারা সম্ভব ন। ইন দোয়া গরন না, নিজরে নিজে মারি ফেলন নাকি। ইতারা হেন গরি গেইয়্যে, মায়ুস অই, নৈরাশ অইয়েরে গেইয়্যে। ইয়ার ফরর বারত আইয়্যে দে, ইবা ন থাহে দে টাইমত। ইবা নাই দে টাইমত আই এনে শাড়ি হঅর, লুঙ্গি হঅর, জুব্বার হঅর, ফঅরির হঅর, টুপি, স্যান্ডেল, ফুরুট, বিভিন্ন আইটেমর নাস্তা। ইনে ট্রাক, গুঁড়া গাড়ি ফুরাইয়্যে, আনিয়েরে ঘরর দুয়ারর মইধ্যে ঢাইল্যে। মাইয়াফুয়া অল তো সামান্য এক্কা হেরস, লোভ গালে। ইতারা কি হঅ, তুঁয়ার এদিন জিনিস, আঁর জামাইয়ে তো এদিন বাজার জিন্দেগিত ন গরে, এক হপ্তা হাইলে আর এক হপ্তার মইধ্যে চিন্তা লাগে, এদিন জিনিস হত্তুন? হদিন আঁরা হুজুরল্লা আইন্নি দিয়া, অনে ইন লইত ফারিবান, অসুবিধা নাই। হালি অনে এক্কা চেষ্টা গরি চাইবান দে, যে হনো প্রকারে আঁরা হুজুররে এক্কান দোয়া গইত্তো হই দিয়ে, এক্কা অনে রাজি গরাইত ফারন নে চাইবান। বউঅরে হাদিয়া তো হবাইন দিয়েরে ইতারা গেইয়ে। বলাম ইবনে বাউরা যেঁত্তে ঘরত আইস্যে, দেহেদ্দে হানা ফিনা খুব মজার আইটেম। হদ্দে উয়াই দি হানা ফিনা হত্তু? হদ্দে ইন আল্লার বান্দা অলে ফাটাইয়ে দে, অনে বড় শিষ্য মানুষ দে, বুজুর্গ দে, অনল্লা ফাটাইয়ে দেরি হাদিয়া। ইন্দি হাই হাই। এবার বউয়ে হদ্দে, ওই কওমে আমালেকার কিছু মানুষ আইস্যিল দে, ইতারা হইল দে এক্কা মুসা তো মুসার বিরুদ্ধে বদদোয়া গরিবল্লা এক্কা বদদোয়া গরো না। হদ্দে না, কেনে বদদোয়া গরিবো? হদ্দে না, বদদোয়া গরি, তুই ইন হাদিয়া ইতারা ফাটাইয়ে দে। হদ্দে নাকি? হদ্দে নাকি গরিগিয়ো? তুই কি হঅ? ও গইল্লে বেশি ভালা অইবো। গইল্লে বেশি ভালা অইবো। এই বলাম ইবনে বাউরা, বনি ইসরাইলর একজন বড় বুজুর্গ, মুস্তাজাবুদ দাওয়া। ইবা ওই দোয়া গরিবল্লা মুসা এবং মুসার সঙ্গী অলর বিরুদ্ধে বদদোয়া গরিবল্লা প্রস্তুত অই গিয়ে। গাধাত গরি সওয়ার অইয়েরে যারগই। এত্তে তো যিয়ে তিয়ে দোয়া গইল্লে কবুল ন অইতো, নির্দিষ্ট জাগাত যাইয়েরে দোয়া গরা ফইত্তো। যেবার সতি অদ্দকত যাইয়েরে গাধা ইবা বলে লুডি গিয়ে, বই গিয়ে, ন যার সামনে। কিয়া ইবা দেহের সামনে বিপদ আছে। উগ্গুয়া গাধায় বুঝের, আশরাফুল মখলুকাত মানুষে বুঝিয়েরেও গোঁয়ারাই গরে। হতন হান মুচরি যার, লেজ মুচরি যার, হানত ফানি দি যার, হনো বতে তুলি ন ফারে। গাধা ইবা আর ন যার। বলাম ইবনে বাউরা, ফিছদি কওমে আমালেকার মানুষ উনো আছে। ইতারারে উদ্দা লইয়েরে নির্দিষ্ট জাগাত গেইয়েরে দোয়া গরের। দোয়া গরিবল্লাই চাদ্দে বলাম ইবনে বাউরায় মুসা এবং মুসার সঙ্গী অলর বিরুদ্ধে আত তুলিয়েরে দোয়া শুরু গরিগিয়ে। দোয়া গরেদ্দে কিভাবে? ও আল্লাহ, মুসা এবং মুসার সঙ্গী যারা আছে, ইতারারে কামিয়াব গরো, জয়যুক্ত গরো। আঁই এবং আঁর ফিছে আছে দে কওম উনরে ধ্বংস গরি দো। ডাইরেক্ট উল্টো। ইতারা হদ্দে হুজুর, হাদিয়া দিয়ে হনে দোয়া হাল্লা গরর কি? আঁরার বদদোয়া, আঁরার বিরুদ্ধে কে বদদোয়া গরো? বলাম ইবনে বাউরা হদ্দে, ও ভাইঅল, আঁরে যে আল্লাহ এক্কান নিয়ামত দান গরগিল, মুস্তাজাবুদ দাওয়া বানাইল, জমিনত বইয়েরে যে হনো দোয়া গইল্লে আল্লাহ কবুল গইত্তো, এই দোয়া ইয়ান আল্লাহ আঁত্তুন লই গিয়ই। জুবান ইয়ান এহন আঁর নিয়ন্ত্রণত নাই। আঁই যেইল্লা হইতো চাইর, এইল্লা আঁর জুবানদি বাইর ন অইবো। ইন অইয়ে দে আল্লাহ নারাজ অই গিয়ই, আঁর মুখদি আল্লাহ যেভাবে বাইর গরের এভাবে বাইর অদ্দে। বদদোয়া গইত্তো চাইয়ে দে মুসা আলাইহিস সালামর বিরুদ্ধে, বদদোয়া বাইর অই গিয়ই দে নিজর বিরুদ্ধে এবং কওমে আমালেকার বিরুদ্ধে। শুধু বদদোয়া গরিগিয়ে দে দূর নয়, দোয়া ইয়ান শেষ গরি দেহা যাদ্দে বলাম ইবনে বাউরার জিব্বা যিয়ান আছে ইয়ান এক মিক্কা নিচর মিক্কা সিনা ফইয্যন্ত লামি গিয়ই। উগ্গুয়া কুত্তার জিব্বা যেভাবে গালত্তুন নিচর মিক্কা লামি যাগই, বলাম ইবনে বাউরার জিব্বা যিয়ান আছে ইয়ান নিচর মিক্কা সিনা ফইয্যন্ত কুত্তার মতো লামি গিয়ে, নাউজুবিল্লাহ। তহন ইবা হদ্দে ইতারারে, আহা, সামাইন্য হদিন হাদিয়ার লোভত আঁরও শেষ গইল্লি, তরাও শেষ অইলি, এক্কা হাম গর গই। মুসা এবং মুসার সঙ্গীরে দমন গইত্তো চাইলে মাইয়াফোয়াইন ঘরত্তু বাইর গরি দে গই। সয়া। মুসলমানর পরাজিত হন্নত্তু শুরু অদ্দে চ। মুসলমানর পরাজয় কিয়র হারনে অদ্দে চ? বলাম ইবনে বাউরা হদ্দে, যদি মুসা এবং মুসার সঙ্গী অলরে ধ্বংস গইত্তো চাইলে এক্কান হাম গরো, আঁই তোঁয়ারারে এক্কান বুদ্ধি দির। ইতারা ইয়া বাইরে ইয়া তোঁয়ারার এলাকাত আইবল্লাই এক জাগাত অবস্থান গরের। তোঁয়ারা তোঁয়ারার ঘরর মাইয়াফোয়াল বেগ্গুনরে সাজাই গুজাই সুন্দর হঅর-চোঅর গাত দিয়েরে ইতারার ক্যাম্পত ফাটাই দো। ইতারার ক্যাম্পত ফাটাই দো। এবং মাইয়াফোয়াইনরে হইবা দে, মুসার হনো সঙ্গীয়ে যদি মাইয়াফোয়াইনর মিক্কা চাইলে, ইতারা আরো এক ডাং বাড়াইয়েরে গরিবো। আতিক্কা যদি চাইয়ে দে, ইতারা চোখে চোখে বাজিলে ইতারারে হইয়ে দে, তোরা চোখ মারি দিবি এনগরি। যদি কিয়ে চোখ মাইল্লে যাইয়েরে ধরিবি গই। কিয়ে যদি তরারে ধরিগিয়ে দে অয়, টানিয়েরে এক্কুবারে হনো এক্কু কুনর মইধ্যে লই যাবি গই। মোটামুটি তরা এই মানুষ উনর ভিতর হনো একজনরে যদি এরে রাজি গরাইয়েরে যদি হনো কিয়ে যদি ইতারাত্তু হনো কিয়েরে জেনার ভিতর লিপ্ত গরাইত ফারে জেনার গুনাত, তরা সফলকাম অইবি, ইতারা ধ্বংস অইবো। এতল্লাই তরা সফল অইয়ে দে এহন মাইয়াফোয়া বেগ্গুন ঘরত্তুন বাইর গরি দে, সুন্দর সুন্দর মাইয়াফোয়া বেগ্গুন। আজিয়া মুসলমান জাতি প্রায় 250 কোটি মুসলিম বিশ্বত মুসলমানর জনসংখ্যা। বেঈমান কাফের অর্থাৎ লাঞ্ছিত দিন একদিনর প্ল্যান নয়। ইহুদি অলে অনেক আগে অইতে প্ল্যান গরি দে। ওদিনত্তুন মুসলমানর পরাজয় শুরু। যেই তারিখত্তুন মুসলমানর মা বইন অল বাড়িত্তুন বাইর গরি দিতে কি ইহুদি অল। আগে তো মেলাত বাইর অইতো দিয়া, মাহফিলত ফুরাইয়ে। সব আগে তো বিজয় মেলাত যাইতো দে, এহন তফসির মাহফিলত আইয়ের দে। হডে যাইবে ননে, ফায়ার সার্ভিসত অইন ধরি গেলে নি ফাইবে অনে। যেই মাহফিল দিয়া গেইয়ে দে, মা বইন অলরে ঘরত থাইবার তাকিদ দিবার লাই, এই মাহফিলরে কেন্দ্র গরি যদি দলকে দল বেগ্গুন যাই যাই এডে ঘুরে দে অয়। মগরিবর জমাত চলের, শত শত মানুষ বাজারত। মগরিবর জমাত চলের, শত শত মানুষ মাইয়াফুয়া মরতফুয়া বেগ্গুন বাজারত ঘুরের। হডে যাইবে না? ফায়ার সার্ভিসত অইন ধরি গেলে অইন নি ফাইন্নে হডে ফাইবা? যেই জাতির রুগর লাই, রুগ ঠিক গরিবার লাই মাহফিল দিয়া গেইয়ে, মাহফিলরে কেন্দ্র গরিয়েরে যদি নাফরমানি অই যায় গই, যাইবা হডে? এই যে সামনে বই রাইক্যে সয়া, ইন্দি সওয়া, ইন্দি আষ্টুয়া। ইন বেগ্গিন এই জাতির রুগ নয় নে? ইন বেগ্গিন অইয়ে দে এই জাতিরে ইসলামর নাম দি, ইসলামরে আধুনিক এবং মডেলিং গরি, এই মুসলমান জাতিরে চিরতরে পরাজিত গরিবার প্ল্যান নয় নে? এনে নাকি? تہذیب فرنگی ہے اگر مرگ عمومت، تہذیب فرنگی ہے اگر مرگ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت، ہے حضرت انساں کے لیے اس کا ثمر موت، جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت، کہتے ہیں اسی علم کو ارباب نظر موت، بیگانہ رہے دین سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت، ہے عشق و محبت کے لیے علم و ہنر موت۔ ডক্টর ইকবালে হদ্দে, যেই পরিবেশ, যেই শিক্ষে মাইয়াফুয়ারে মাইয়াফুয়া ন রাহে, মরতফুয়াত্তুন স্মার্ট বানাই ফেলায়, ইন শিক্ষা নয়, ইন অইয়ে দে এই জাতির লাই আজরাইলর মতো, মৃত্যুর মতো। ইকবাল মরহুম হদ্দে, আফসোস গরি হদ্দে। حیرت ہے کہ تعلیم ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا۔ اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا، نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا، نعرۂ تکبیر بھی فتنہ۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار، ہو جس کی نگاہ زلزلۂ عالم افکار، آزادی افکار سے ان کی تباہی۔ رکھتے نہیں جو فکر تدبر کا سلیقہ، وہ فکر اگر خام تو آزادی افکار، انسان کو حیوان بنانے کا طریقہ، انسان کو حیوان بنانے کا طریقہ۔ এক ইহুদিয়ে হদ্দে, ও মুসলমান জাতি, তোরা রোডর মইধ্যে এনে স্লোগান দস, ইহুদিবাদ নিপাত যাক, ধ্বংস গরি দিয়ুম, জ্বলাই দিয়ুম। ইন কি গরস দে ইন? দাদা, আঁরার তো আশা নেই দে হইতে না। তোরা ইন কি গরস দে? আঁরা তোরার বিরুদ্ধে ষড়যন্ত্র ফিলিস্তিন লই গরি, এন শুরু, এন মনে গরি গিয়স নাকি? আফগান লই গরি, এন মনে গরি গিয়স নাকি? ইরাক লই গরি, এন মনে গরি গিয়স নাকি? সিরিয়া লই গরি, এন মনে গরি গিয়স নাকি? আরকান লই গরি, এন মনে গরি গিয়স নাকি? আঁরা তো ওদিন অইতে সফল, তোরা ওদিন অইতে বিফল। যেই তারিখত্তুন তোরার মাইয়াফুয়া অলরে আঁরা ঘরত্তুন বাইর গরি দিতে, এদিনত্তুন তোরা নিকৃষ্ট জাতি পরিণত অইয়স। এদিনত্তুন নিকৃষ্ট জাতি পরিণত অই গেছে। এক ইহুদি যুবকে অনলাইনর মইধ্যে স্ট্যাটাস দিয়ে, তোরা যে রমজানর মইধ্যে হোয়ার কিনতে যস, আজি সাব হ, গাজী সাব হ, সুই সাব হ, ডবল আজি হ, ডবল তবলিগি হ। যিবা যত দিনদার কোয়ালাইবা কোয়ালো, চাই তরার ইদ্দে মার্কেটর মইধ্যে তরার নবীর আদর্শ অনুযায়ী উগ্গা পোশাক বেচা কিনা অর নে। চাই হ চাই, বুকত আত দিয়েরে তরার হনো উগ্গা ফোয়ারে, মাইয়াফোয়া, মরতফোয়ারে ইদ্দে হোয়ার কিনি দি ফাইস্যো দি? আল্লার পয়গম্বরর আদর্শরে সামনে রাহি পোশাক কিনি দিয়ে নে হ। ন দোস্ত, তই আঁরা যিন কি হয় যে, এক এক বছর এক এক ডিজাইন, ডিজাইন। আঁরা যিবা ডিজাইন গরিয়েরে দিয়ি, হাজার হাজার টিঁয়া দিয়েরে, ইন কিনর দে না। এই তারার নবীর ধর্মর মইধ্যে, ইসলামর মইধ্যে পোশাকর বিধান নাই? মরতফোয়া কি রহম পোশাক ফরিবো, মাইয়াফোয়া কি রহম পোশাক ফরিবো, ইন নাই, ইন তারা ন জানে? ইন শুধু মলই অলর হাজ নাকি? নবীর উম্মত শুধু মলই নাকি? তই এই যে ফুরা উগ্গা রমজান মাস রোজা লইয়েরে, তোর হালাল টিঁয়া দিয়েরে হোয়ার কিন্নস যে হন্নিন, আঁরা ইহুদি অলে যিন ঠিক গরি দি হোয়ার ইন কিন্নস যে। আঁরা তো এদিন অইতে সফল, তোরা এদিন অইতে বিফল। বলাম ইবনে বাউরা হদ্দে, উনরে ধ্বংস গইত্তো চাইলে মাইয়াফোয়া বাইর গরো। তহন কওমে আমালেকায় ওই মুসা এবং মুসার সঙ্গী অল জাগা যিয়ানত অবস্থান গরিগিয়ে, ঘরর মাইয়াফোয়া বেগ্গুন বাইর গরি দিয়ে। তার একজন ব্যক্তি নাম অইয়ে দে শমউন ইবনে ইয়াকুব। উগ্গা মাইয়াফোয়া চয়েস অইয়ে, পছন্দ অইয়ে। এই শমউন ইবনে ইয়াকুবে মাইয়াফোয়া ইবারে এনগরি আত চাই ধরিয়েরে মুসা আলাইহিস সালাতু ওয়াস সালামর সামনে আইন্যে। ইমামে কুরতুবী রহমতুল্লাহি আলাইহি লেহেদ্দে, হদ্দে মুসা আলাইহিস সালামর সামনে আনি শমউন ইবনে ইয়াকুবে মুসা আলাইহিস সালামরে হদ্দে, ও মুসা, এই মাইয়াফোয়া ইবার লাই আঁই গুনাত লিপ্ত অন্নানরে তুঁই কি হালাল হইবা নাকি হারাম হইবা আঁর লাই? মুসা আলাইহিস সালামে হদ্দে, আঁর লাইও হারাম, তোর লাইও হারাম। আত ছাড়ি দে, এন ন গরিস। শমউন ইবনে ইয়াকুবে হদ্দে, না, আঁই ধরগি দে আত ইয়ান আর ছাইত্তাম নয়। তুঁই যদি আঁরে হারাম বুলি হইয়েরে বাধা দিলে, আঁই তুঁয়ার ইন ছাড়ি দিত ফাইজ্জুম দে, আঁই ইবা ছাড়ি দিত ফাইত্তাম ন। এন হই, মাইয়াফোয়া ইবারে এক জাগাত লই যাই, জেনার গুনার মইধ্যে লিপ্ত অইয়ে, আল্লায় নারাজ অইয়েরে, এক্কান তাউন, বিয়ারাম দিয়েরে এক রুগে, এই বনি ইসরাইলর 70,000 মানুষ এক জাগার মইধ্যে আল্লায় মারি ফেলাইয়ে। 70,000 মারি ফেলাইয়ে। এতল্লা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ঘটনা ইয়ানর মিক্কা ইঙ্গিত দিয়েরে মেশকাতত একবারে জিলদে সানির ফইলা পৃষ্ঠার হাদিসর মইধ্যে রসুলে ভবিষ্যৎবাণী গরেদ্দে। قال رسول الله صلى الله عليه وسلم: الدنيا حلوة خضرة، وإن الله مستخلفكم فيها فينظر كيف تعملون. فاتقوا الدنيا واتقوا النساء، فإن أول فتنة بني إسرائيل كانت في النساء. ও মাইয়াফোয়া অলরে চলো, দুনিয়াত্তুনও বাঁচো, মাইয়াফোয়াত্তুনও বাঁচো। কিয়া? বনি ইসরাইলর মইধ্যে সর্বপ্রথম মুসলমান জাতিরে পরাজয় গরিগিয়ে দে এই মাইয়াফোয়ার ফিতনার মইধ্যে ফেলাইয়ে। মাইয়াফোয়ার ফিতনা ইয়ান বেশি মারাত্মক ফিতনা। এই মাইয়াফোয়ার ফিতনায় বনি ইসরাইলরে একেবারে সমূলে বিনাশ গরি দিয়ে, ধ্বংস গরি দিয়ে। ইবা এত বড় বুজুর্গ, কুত্তার সুরত অই গিয়ে দে, কুত্তার সুরত। তার চেয়ে আসহাবে কাহাফর কুত্তা অনেক ভালা। এতল্লা আল্লাহ যদি নারাজ অই যায় গই, তুই যত বড় বুজুর্গ, ফির সাব, শাহ সাব, ডবল আজি, সুই, যত কিছু অইবা, ইন লই অহংকার ন গরিবা, আল্লাহর হাঁছে দোয়া গরিবা দে, আল্লাহ, মওত ফইজ্জন্ত আঁরে ইমানর উঅর রাহো। বিশ্ববিখ্যাত মুফাসসির আল্লামা আলুসি আল বাগদাদি তফসিরে রুহুল মাআনিত এক আয়াতর তফসির গইত্তো যাই লেহের, ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. এই দোয়া ইবা সবসময় ফরিবো। ইবা উগ্গা কোরআন শরীফর আয়াত, আবার কিও? দোয়া। কোরআন শরীফর আয়াত। কি হইলাম দে? আঁর মুখে মুখে হ। ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب। হদ্দে হনকিয়ে যদি নিয়মিত এই দোয়া ইবা ফতি নামাজর অক্তর ফরে মুনাজাতত হালি টাইমত ইবা ফরে, আল্লাহ পাক রব্বুল আলামিন ওই মানুষ ইবারে মৃত্যু ফইয্যন্ত ইমানর উঅর অটল তাইবার তৌফিক দিবো। মৃত্যুর বিছানাত মানুষ ইবার মুখদি অটোমেটিক কলমা বাআর অই যাইবো। সুবহানাল্লাহ। ফারিবা না আমল গরি? ইবাত কি হদ্দে? ربنا لا تزغ قلوبنا بعد إذ هديتنا। ও আল্লাহ, অনে আঁরে দয়া গরি হেদায়ত দান গরিগিয়ন। আর নইলে আল্লাহর পয়গাম্বরর সশরীরে সচক্ষে দেইক্যে দে আবু জাহেল ইমানদার নয়, কাফের। আল্লাহর পয়গাম্বরর যুগত মইধ্যে আছিল দে এইল্লা বউত কাফের অল, নবীরে সচক্ষে দেইক্যে, নবীর সকাল, বিকাল, দুপুর, রাত্রি সব কিছু বেগ্গিন দেইক্যে। বাল্যকাল, যৌবনকাল, হাজার হাজার মুজেজাত বেগ্গিন দেইয়েরও ইমানদার নয়। ও আল্লাহ, 1500 বছর ফরে আইয়েরে সমদর ফারা বাদামতল গেরামর ভিতরে আঁরে অনে ইমানদার বানাইলান। ইয়ান অনর দয়া বাদে আর কিছু নয়। ও আল্লাহ, অনে যেত্তে আঁরে হেদায়ত দান গরিগিয়ন, ইমানদার বানাইয়ন। لا تزغ قلوبنا। আল্লাহ রে, আঁর কলব্বান হেদায়তত্তুন ফিরাই ন দে। وهب لنا من لدنك رحمة। وهب لنا হইয়্যে, آتنا ন। কিয়ল্লা হেবা হয় দে হারে, تمليك الشيء بلا عوض। হনো এক্কান জিনিস বিনিময় ছাড়া মালিক বানাই দেওয়া, ইয়ানরে হয় দে হেবা। ইয়ত হয় দে وهب لنا, هب لنا। ও আল্লাহ, অনে আঁরারে দান গরন, ইনর উপযুক্ত নয় আঁরা। হয় দে। হেদায়তর ইমানর উপযুক্ত আঁরা নয়। আঁর তো হাবিল হাবিল কাফের আছিল দে, উনে ইমান ন ফাই, আঁই কা ফাইয়্যি? আঁই উপযুক্ত দেই নে, নাকি আল্লাহ দিয়ে দে? এই ইয়ান হদ্দে, وهب لنا, او اللہ، آپ ہمیں ہبہ کیجیے، ہبہ کے طور پر عطا کیجیے، من لدنک، آپ کی جانب سے، رحمة، অনর পক্ষত্তুন স্পেশাল রহমত আঁরে দান গরন। আল্লামা আলুসি আল বাগদাদি তফসিরে রুহুল মাআনিত লেহেদ্দে, হদ্দে ইয়ত রহমত মানি কি? المراد بهذه الرحمة, এই জাগা ইয়ানর মইধ্যে রহমতর উদ্দেশ্য অইয়্যে দে الاستقامة على طريق الحق। হদ্দে মৃত্যু ফইয্যন্ত ইমানর উঅর অটল তাহন রহমত মানি ইয়ান। তো আল্লাহর হাঁছে দোয়া ইয়ান গরা ফরেদ্দে। ও আল্লাহ, আঁরে অনে মৃত্যু ফইয্যন্ত ইমানর উঅর অটল রাহন। إنك أنت الوهاب, অনে বেশাবেশি দান গরইন্যা। তইলে এই দোয়া ইবা যদি হনিকিয়ে নিয়মিত ফরে, আল্লাহ বলে ওই মানুষ ইবারে মৃত্যু ফইয্যন্ত ইবার ইমান হনিকিয়ে হারি লইতো ফাইত্তো ন, আল্লাহ ইবারে খাতামা বিল ইমানর তৌফিক দান গরিবো। সুবহানাল্লাহ। অর্থাৎ ইবার মৃত্যুয়ান ইমানি মৃত্যু অইবো। ইবার মৃত্যুয়ান কি অইবো? ইমানি মৃত্যু অইবো। এতল্লা সব সময় মসজিদ, আঁরা নামাজর মইধ্যে আল্লাহর হাঁছে দোয়া গরি দে কি? মসজিদ সূরা ফাতিহার মইধ্যে اهدنا الصراط المستقيم। হেদায়ত হদ্দে ইয়ান বড় দামি জিনিস। ইনে না এহন ভালা, এহন হারাফ এইল্লা। ফুরা জিন্দেগি ভর ইমানর উঅর অটল। বুখারী শরীফ ফরাইয়্যে, মুসলিম শরীফ ফরাইয়্যে, তিরমিজি শরীফ ফরাইয়্যে। এশরাক, চাশত, আওয়াবিন, তাহাজ্জুদ হনো কিছু ন ছারে। আল্লাহ যদি হঠাৎ গরি নারাজ অই যাগই, যদি ইমানর তৌফিক্কান যদি লই যাগই দে, মানুষ ইবার আর হনো উফায়দারি নাই। আবু আব্দুল্লাহ উন্দুলুসি, আল্লাহু আকবার। হত বড় আলেম ইবা, হত বড় আলেম। জুনাইদ বুগদাদির ফির যিবা আছিল। শিবলি নুমানির ফির। আবু আব্দুল্লাহ উন্দুলুসি। সামান্য এক্কা গরি দিলর মইধ্যে অহংকার আইস্যিল। এক রাস্তা দি আঁডি যার দে মানুষ হদুনে গায়রুল্লাহর এবাদত গরের, গায়রুল্লাহর ফুজা গরের। ইন দেইয়েরে দিলর মইধ্যে এক্কা গরি অহংকার আইস্যিল। চাও, মানুষ না নিকৃষ্ট, জালেম, ইনর ফুজা গরা ফরে। উনত্তু আরো আঁই বউত গম। আঁই তো ইনর ফুজা ন গরি, আঁই তো আল্লাহর এবাদত গরি। এই এক্কা গরি এদ্দুর হতা হইয়্যে দে। মুকররবারা বেহেশতর বাসত হয়রানি। হাসানাতুল আবরার সাইয়্যিয়াতুল মুকররবিন হিসাবে আল্লাহত্তুন ইয়ান নাপছন্দ অইয়্যে দে। আবু আব্দুল্লাহ উন্দুলুসির এমন পরিস্থিতি গরি গিয়ে দে। সারি দল হাইনতে হাইনতে দুঁরি যাইয়েরে ধরি গিয়ে, ফুসাল্লা দে অনত্তুন। ফুরা কোরআনর এলম বেগ্গিন মুখস্থ আছিল। অনত্তুন এহন কি কোরআন শরীফত কি মুখস্থ আছে, অনে কি জানন? আবু আব্দুল্লাহ আন্দুলুসি জোয়াব দেদ্দে, শুধু উগ্গুয়া আয়াতর এক্কান অংশ, ومن يهن الله فما له من مكرم। আল্লায় যারে বেইজ্জত গরে, তারে ইজ্জত দইন্যা হনিকিয়ে নাই। অদে এই অংশ ইয়ান বাদে কোরআনর আর কিছু ইয়াদ নাই আঁত্তু। যিন লই দরদারি গরো, ইন তো চিরস্থায়ী ন। যৌবন হ, ক্ষমতা হ, টিঁয়া হ, ইন তো এক্কানও চিরস্থায়ী ন। ইন দরদারি গরিবার, অহংকার গরিবার জিনিস নাকি? তুই মনে গরিস কি? আঁর নাম ফুনিলে বাঘর নাম বেগ্গুনত্তু ডরা ফরিবো, তই আঁই সফল, তই তুই বিফল দে। তুই নিজরে বাক্কা বানাইতে চস, তোরে আল্লায় মানুষ বানাইয়ে দে না। তোর নাম ফুনিলে যদি মানুষ বেগ্গুন আন্তরিক মহব্বত দেহাই দে অয়, তোর মিক্কা আইতো চাই দে অয়, তই বুঝিবি দে তুই সফল। ইয়ে তোর নাম ফুনিলে মানুষ 4 মাইল দূরত দি যার গই। ইয়ে সফলতা নাকি? আল্লার হাঁছে দোয়া গরো, নিজেও চেষ্টা গরো, আল্লায় যেন আঁরারে এই অল্প হায়াত ইয়ানর মইধ্যে হেদায়তর উঅর অটল রাহে, ইস্তেকামতর সহিত আল্লায় যেন আঁরারে হেদায়তর উঅর, ইমানর উঅর অটল রাহে, ইয়ানল্লা আল্লার হাঁছে দোয়া গরো। এই ছাড়া আর হনো উফায় নাই। মওতর বিচারত সামান অইবো দে শুধু ইয়ান। আর গিন যেদিক্কিন পরিচিতি আছে, তামাম পৃথিবীয়ে তোঁয়ারে চিনের। তামাম পৃথিবীত যেডে যাইবা তোঁয়ার সম্মান আছে। বেগ্গুনে তোঁয়ারে ভক্তি দেহার। বেঙ্ক ফুরাইয়া টিঁয়া, রুট ফুরাইয়া গাড়ি, মাথা ফুরাইয়া চুল, গাল ফুরাইয়া দাঁত, শরীল ফুরাইয়া গুস্ত, ঘর ফুরাইয়া বউ, উডান ফুরাইয়া নাতি, বিল ফুরাইয়া জমিন, বেগ্গিন আছে দেরি। তোঁয়ার বেগ্গিন স্বয়ংসম্পূর্ণ আছে দেরি। কিন্তু যদি মৃত্যুর টাইমর মইধ্যে ইমান হারা অই মরি গিয়ো দে, তোঁয়ার এই পরিচিতি ইন এক্কানও হাজত আইতো ন। এক্কানও হাজত, হনো পরিচিতি এডে হাজত আইতো ন। আল্লাহ হদ্দে ডাইরেক্ট আঁই হনো থম ছাড়া ডাইরেক্ট আওলাদে রসুলরে আঁই চুরর রাস্তায় ধরি জাহান্নামত ফেলাই দে কেনে আইন্না দিবা, আঁই আল্লাহ ন। মাঝদি এডে থম আছে নে? তুঁই আনত দিবা তো 54 থম, ইবা তো ডাইরেক্ট বেলা থম, হনো থম ছাড়া। আঁই চাই দে না, আঁই চাই দে কি ইমান আমল ঠিক অইয়্যে, কাফেরর ফুয়া ইব্রাহিমরে খলিল বানাইয়্যুম, ইমান আমল নাই, ডাইরেক্ট নবীর ফুয়া কেনাইন্নারে দুজখত দিয়ুম, আঁর হাছে ইমান আমলর দাম। এই অল্প হায়াত দি দে, তোঁয়ার তো লাগের দে, বউত হায়াত লাম্বা, বউত সময়, এই যে আঁই ফুয়া। আঁরার বোয়ালি হুজুর রহমতুল্লাহ আলাইহি হতা হইতো, এক হতা কুটি হতার মাথা। কসাসুল আউয়ালিন মাওয়াইজুল আখিরিন। হুজুরে হইতো হামিশা, ও ফুয়া হাল যাগই দে ন বুঝে, জোয়ান হাল বুঝিয়েরও ন গরে, বুড়া হালে বুঝত আইলে গরিবল্লা বল ন তাহে দে গরি ন ফারে। এদ্দুরর মইধ্যে হায়াত গিয়ে। আঁরে ধুকা দিয়ে, যেত্তে ফুয়া হাল আছিলাম, এত্তে যৌবন কালে ধুকা দিয়ে। সামনে জোয়ান অইলে গরি, জোয়ান হাইল্লে এবাদত বেশি দামি ওডা। হই, যৌবনর আশা দেহাই ফুয়া হাল শেষ গরি দিয়ে। আবার যেত্তে যুবক অইয়্যে জোয়ান হাল আইস্যে, এত্তে বুড়া হালর আশা দেহাই যৌবন কাল শেষ গরি দিয়ে। এত সরকার আবার নডা। তোর বাফ অইছে জুয়া ফরের দে, তুই পাঁচ ওয়াক্ত দুগিলা ফইত্তে চর। সামনে ফরিবি দেরি। এই বুড়া হালর আশা ইয়ান দেহাই জোয়ান হাল শেষ গরি দিয়ে। এইল্লা ন ফান, এই ধুকা ন হাইয়ো না। নিজে আজিয়াত্তুন চেষ্টা গরো গই, ফিকির গরো গই। এই অল্প হায়াত ইয়ান দিয়ে দে, ইমান এবং আমলর উঅর টিকি কেনগরি তাইবা ইয়ান চিন্তা গরো। কি দল গুজর দে। রুড নেতা, নেতা বেগ্গুন রুডর কান্দাত লই গিয়ে দে, ব্যানার ট্যানার হদিন দিয়ে রে, ইন ফালতু হাম গরার দে। ইন কি দিবো দে? ইন সামান্য এক্কা গরি আল্লাহ যদি নারাজ অই যায়, কিভাবে পরিবর্তন গরি ফেলাইবি তুঁইও টের ন ফাইবা। তাইলে ইনর ফিছে সময় ন দঅ, সময় দিবা দে কিয়র ফিছে? আঁর ইমানর দে আমল কেনে মজবুত অইবো, মৃত্যুর টাইমত আঁর ইজ্জতর এক্কান ফয়সালা কেনে অইবো, আঁই কেনে উগ্গা মুচকি হাঁসি দি দুনিয়াত্তুন আঁই বিদায় লই যাইত ফারিগিয়ুম কলমা ফরি, এই ইয়ানর ফিকির গরো, ইয়ান অইলদে আসল হাম। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.